ޑީޕީއެސް ޓެލެކްލާސް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى نبينا محمد صلى الله عليه وسلم. السلام عليكم ورحمة الله وبركاته. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ގްރޭޑް 4 އިސްލާމް ޓެލެކްލާހާގެ ތިކުދިންނަށް މި ބައްދަލުކުރީ އަޅުގަނޑު ހައްވާ ޒަހުފާ މިސް. ޒަހުފާ މިސް މިއަދު ތިކުދިންނަށް ނަގައިދޭން މިއުޅެނީ މުޅިން އާ ފިލާވަޅެއް. އީމާންކަމުގެ ރުކުންތައް. ހިނގާ ހުރިހާ ކުދިން ވެސް ފިލާވަޅު ފެށުމުގެ ކުރިން ކިޔާ ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލާނިން އިންޓެންޝަން. މިއަދުގެ ފިލާވަޅުގަ ތިޔަ ކުދިން ދަސްކުރާނީ އީމާންކަމަކީ ކޮބައިކަމާ، އީމާން ވުމުގަ ފުރިހަމަވާން ޖެހޭ ކަންތައްތަކާ، އީމާންކަމުގެ ރުކުންތައް ލިސްޓު ކުރާށޭ. ސަކްސަސް ކްރައިޓީރިއާ. މިއަދު ތިޔަ ކުދިން ކާމިޔާބު ވާނީ، ނޫނީ މޮޅުވާނީ، އީމާންކަމަކީ ކޮބައިކަމާ، އީމާން ވުމުގަ ފުރިހަމަވާން ޖެހޭ ކަންތައްތަކާ، އީމާންކަމުގެ ރުކުންތައް ލިސްޓު ކުރުމުން. އީމާންކަމަކީ ކޮބާ؟ އީމާންގެ ލުޣަވީ މާނަ ނުވަތަ ބަހުގެ މާނަޔަކީ ހިތުން ތެދުކުރުން. އީމާންގެ ޝަރުޢީ މާނަ، ހިތުން ތެދުކޮށް ގަބޫލު ކުރުމާއެކު ދުލުން އެއްބަސްވެ ގުނަވަންތަކުން ޢަމަލު ކުރުން. އެހެންމަ އީމާންކަމަކީ ހިތުގަ އެއްވެސް ޝައްކެއް ވަސްވާހެއް ނެތް މިންވަރަށް ދީނުގަ އަންގަވާފައިވާ ކަންތައްތައް ޤަބޫލު ކުރުން. މިސާލަކަށް ތިކުދިން ޝަހާދަތް ކިޔުން. ޝަހާދަތުގެ ދެކަލިމާގެ މާނަ ތިކުދިން ނިކަން ވިސްނާލާ. ﷲ ފިޔަވާ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އަދި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމީ ﷲގެ ރަސޫލާ ކަމަށް ހެކިވަނީ. އެހެމަ އެ ގަބޫލު ހިތުން އެ ތެދުކުރަނީ، އަދި ދުލުން ވެސް އެބަ ކިޔާ. އެހެމަ އެ ދުލުން ކިޔުމާއެކީ ޢަމަލު ކުރުމުގެ ގޮތުން މި ކުރަނީ އަހަރެމެން ނަމާދު ކުރުން ފަދަ ކަންތައްތައް މި ކުރަނީ. އެހެމަ އީމާންގެ މާނަޔަކީ ހިތުން ތެދުކޮށް ޤަބޫލު ކުރުމާ އެކު ދުލުން އެއްބަސްވެ ގުނަވަންތަކުން ޢަމަލު ކުރުން. ނުވަތަ ހިތުގަ އެއްވެސް ޝައްކެއް ވަސްވާހެއް ނެތް މިންވަރަށް ދީނުގަ އަންގަވާފައިވާ ކަންތައްތައް ޤަބޫލު ކުރުން. އީމާންކަން ފުރިހަމަވާނީ ކިހިނެއް؟ އީމާން ވުމުގަ ފުރިހަމަވާން ޖެހޭ ކަންތައް ފުރިހަމަ ނުވެ އީމާނެއް ނުވެވޭނެ. މިގޮތުން ފުރިހަމަވާން ޖެހޭ ތިން ކަމެއްވޭ. އެއީ، އީމާން ވާން ޖެހޭ ކަންތައްތައް ހިތުން ތެދުކޮށް ޤަބޫލު ކުރުން. އީމާން ވާން ޖެހޭ ކަންތައްތަކަށް ދުލުން އެއްބަސްވުން. ހިތުން ތެދުކޮށް ޤަބޫލު ކުރި އަދި ދުލުން އެއްބަސްވި ކަންތައްތަކަށް ހަށިގަނޑުގެ ގުނަވަންތަކުން ޢަމަލު ކުރުން. އެހެމަ މި ތިންބާ ފުރިހަމަވީމަ އީމާންކަން ފުރިހަމަވާނެ. ފުރަތަމައީ ހިތުން އެ ކަންތައްތައް ތެދުކޮށް ޤަބޫލު ކުރުން. ދެވަނައީ ދުލުން އެއްބަސްވާނެ. އެ ކަންތައްތަކަށް ދުލުން، ހިތުން ތެދުކުރި ކަންތައްތަކަށް ދުލުން މި އެއްބަސްވަނީ. ތިނެއް، ތިންވަނަޔަށް މި އަންނަނީ މި ދެ ކަންތައް. ޤަބޫލު ކުރި ކަންތަކާ ދުލުން އެއްބަސްވި ކަންތައްތައް. ހިތުން ތެދުކޮށްފަ ޤަބޫލު ކުރި ކަންތަކާ ދުލުން އެއްބަސްވި ކަންތައްތަކަށް ހަށިގަނޑުގެ ގުނަވަންތަކުން ޢަމަލު މި ކުރަނީ. އެހެމަ މި ތިންބާ ފުރިހަމަ ވެގެން ތިކުދިންނަށް އީމާންކަން ފުރިހަމަވާނެ. މިސް ކުރިން ވެސް ކިޔާދިންހެން ހަމަ ޝަހާދަތް ކިޔާފަ، މި ހިތުން ތެދުކުރަނީ ﷲ ނޫން އެހެން ފަރާތެއް ނުވާ ކަމަށް ހިތުން މި ގަބޫލު ކުރަނީ. ކޮށްފަ އަދި ދުލުން މި ކިޔަނީ. ކިޔާފަ ހަމަ އެގޮތަށް ﷲ އެންގެވި ކަންތައްތައް ކުރުން، ނަމާދު ކުރުން، ރޯދަ ހިފުން، މިކަހަލަ ކަންތައްތައް މި ޢަމަލުތައް ކުރުން. އެއީ އީމާންކަން ހަމަ ފުރިހަމަވާނީ މި ތިންބާ ފުރިހަމަވެގެން. އިސްލާމް ދީނުގަ އީމާންކަމާ އިސްލާމްކަން ވަނީ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަ. މިސް ތިކުދިންނަށް ކިޔާދިނީ ނަމާދު ކުރާ ވާހަކަ. ތިކުދިންނަށް އެނގޭތަ އިސްލާމްކަމުގެ ރުކުންތަކަކީ ކޮބާކަން؟ ކޮބާ އިސްލާމްކަމުގެ އިންނަނީ ކިތައް ރުކުން؟ މާޝާﷲ، ވަރަށް ރަނގަޅު. އިސްލާމްކަމުގެ އިންނަނީ ފަސް ރުކުން ދޯ؟ އެހެންވީމަ އިސްލާމްކަމުގެ އެ ފަސް ރުކުން މި އަސްލު އިސްލާމްކަން މި ގުޅިފަ ވަނީ އީމާންކަމާ. އިނގޭ؟ އިސްލާމާ އީމާ މި ދެ ލަފްޒު އެއްތަނެއްގަ އެއްކޮށް އައިސްފަވާނަމަ، އިސްލާމްކަން މާނަކުރާނީ ބޭރުފުށުން ކުރެވޭ ޢަމަލުތަކުގެ ގޮތުގަ. އަދި އީމާންކަން މާނަކުރާނީ ހިތުގެ ޢަމަލުތަކުގެ ގޮތުގަ. ހިތުގެ އަޑިން ގަބޫލުކުރަންޖެހޭ ގަބޫލުކުރުންތަކުގެ ގޮތުގަ. އެހެންވީމަ މި އީމާންކަން އަސްލު މި އީމާންކަމާ އިސްލާމްކަން އެއްކޮށްލާނަމަ އަސްލު ބުނެވޭނީ އީމާންކަމަކީ މި ހިތުގެ ޢަމަލުތަކުގެ ގޮތުގަ. އިސްލާމްކަމަކީ ބޭރުން މި ކުރެވޭ ޢަމަލުތައް. އެގޮތުން ހިތުން އެ ގަބޫލުކުރި ކަންތައްތައް ބޭރުން މި ދައްކާދެނީ މި އިސްލާމްކަން. އެހެންވީމަ އިސްލާމްކަމާ އީމާންކަން މިވަނީ ވަރަށް ބޮޑަށް ގުޅިފަ. އިނގޭ؟ ދެން ހަށިގަނޑުގެ ގުނަވަންތަކުން ޢަމަލުތައްކޮށް، ދުލުން އީމާންވާން ޖެހޭ ފަދަ ބަސްތައް ބުނި ނަމަވެސް، ހިތުން އެކަން ގަބޫލު ނުކޮށް އިންކާރު ކުރާނަމަ، އެއީ ނިފާގުކަން. އެފަދަ މީހުންނަކީ މުނާފިގުންނޭ. ނިފާގުކަމަކީ އެއީ ދެއްކުންތެރިކަން. އިނގޭ؟ އެހެންވީމަ މި ދެއްކުންތެރިކަމުގެ ސިފަ މި ހުންނަނީ މުނާފިގުންގެ. މުނާފިގުންގެ ނިފާގުކަން އެފަދަ މީހުންގެ ޢަމަލުތަކުންނާ ބަސްތަކުން ވެސް އެނގޭނެ. އެގޮތުން އެމީހުންގެ ހިތުން އެކަންކަން ގަބޫލު ނުކުރާނެ، ބޭރުފުށުން އެމީހުން އުޅޭނެ ދެއްކުންތެރިކަމާއެކީގަ އެކަން ގަބޫލު ކުރާކަން މީހުންނަށް ދެއްކެން. އިނގޭ؟ އެފަދަ މީހުންނަކީ މި ކިޔަނީ މުނާފިގުންނޭ. އެހެންވީމަ އީމާންކަން މި ފުރިހަމަވަނީ ހުރިހާ ބައެއް ފުރިހަމަ ވީމަ، އެއީ ހިތުން ތެދުކުރުމާއެކީގަ އަދި ދުލުން އެއްބަސްވެ އަދި ޢަމަލުތައް ވެސް ކޮށްގެން. ކޮބާ ކޯޗެއްތަ މިހާރު ތިކުދިންނަށް ފެންނަނީ؟ ހިނގާބަ ދޯ ކިޔާލަމާ ތިކުދިން ދޯ. أركان العقيدة الإسلامية. މީ އަރްކާން، އަރްކާނަކީ ރުކުންތައް އިނގޭ. العقيدة الإسلامية. އިސްލާމް ދީނުގަ އީމާންކަމުގެ ރުކުންތައް. ހިނގާ ކިޔާލަމާ ދޯ. الإيمان بالله. الإيمان بالملائكة. الإيمان بالكتب. الإيمان بالرسل. الإيمان باليوم الآخر. الإيمان بالقدر. އެހެންވީމަ މިސް ކިޔާލަދޭނަން ތިކުދިންނަށް ކުޑަކޮށް. އިނގޭ؟ الإيمان بالله. އޭގެ މާނައަކީ މާތް ﷲ އަށް އީމާންވުން. الإيمان بالملائكة. މަލާއިކަތް ބޭކަލުންނަށް އީމާންވުން. الإيمان بالكتب. ބާވާލެއްވި ފޮތްތަކަށް އީމާންވުން. الإيمان بالرسل. ރަސޫލް ބޭކަލުންނަށް އީމާންވުން. الإيمان باليوم الآخر. އާޚިރަތް ދުވަހަށް އީމާންވުން. الإيمان بالقدر. ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުން. ކޮބާ އެހެންވީމަ ހުރިހާ ކުދިންނަށް މިހާރު އެނގިއްޖެ ދޯ އީމާންކަމުގެ ރުކުންތައް؟ ކޮބާ އީމާންކަމުގެ އިންނަނީ ކިތައް ރުކުން؟ ވަރަށް ރަނގަޅު، މާޝާﷲ. އީމާންކަމުގެ އިންނަނީ ހަ ރުކުން. ހިނގާ ބަލާލަމާ. އެކެއް، މާތް ﷲ އަށް އީމާންވުން. ދޭއް، މަލާއިކަތުންނަށް އީމާންވުން. ތިނެއް، ބާވާލެއްވި ފޮތްތަކަށް އީމާންވުން. ހަތަރެއް، ރަސޫލް ބޭކަލުންނަށް އީމާންވުން. ފަހެއް، އާޚިރަތް ދުވަހަށް އީމާންވުން. ހައެއް، ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުން. މިއިން އެއްވެސް ރުކުނަކަށް އިންކާރު ކުރިޔަސް އީމާނެއް ނުވެވޭނެ. އީމާންވި ކަމަށް ބެލެވޭނީ ދުލުން ކިޔުމާ، ހިތުން ތެދުކުރުމާ، ޢަމަލުން ދެއްކުމުން. މިސާލަކަށް ތިކުދިންނަށް މިސް ކުރިން ވެސް ކިޔާދިނިން މާތް ﷲ އަށް އީމާންވުން. މިސާލަކަށް ފުރަތަމަ ރުކުން ހިނގާ ބަލާލަމާ ތިކުދިން. މާތް ﷲ އަށް އީމާންވާ ކަމަށް ވަންޏާއި، އަހަރެމެން ﷲ އީ އަހަރެމެން ހެއްދެވި ފަރާތްކަން ނޫނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެޔަށް ކަން އަހަރެމެން އަޅުކަން ކުރަން ޖެހޭނީ. މިކަން އެބަ ގަބޫލު އެބަ ކުރޭ. އެ ޝަހާދަތުގެ ދެ ކަލިމާގައި ވެސް އެ ކިޔަނީ އެ ވާހަކަ. އެހެން އެކަން ގަބޫލު ކޮށްފަ އަދި ތިކުދިން ދުލުން ވެސް އެބަ ކިޔާ. ދުލުން ކިޔުމާއެކީ ތިކުދިން އެބަ ޖެހޭ ނަމާދު ކޮށް ހަދަން. ނަމާދު ކުރަން ޖެހޭނެ ތިކުދިން. ނަމާދުކޮށް ރޯދަ ހިފާ ﷲ އެންގެވި ރަނގަޅު ކަންތައްތައް ތިކުދިން ކުރަން ޖެހޭ. ދެން މިއޮތީ މިސާލަކަށް މަލާއިކަތުންނަށް އީމާންވުން. މަލާއިކަތުންނަށް އީމާންވުން. މަލާއިކަތް ބޭކަލުންނަކީ މާތް ﷲ ލައްވާފާ ބައެއްކަމާ، އަދި އެބޭކަލުންނަކީ އެއީ މާތް ﷲގެ ނޫރުން ހައްދާފާ ބައެއްކަމާ، އެބޭކަލުންނަށް މާތް ﷲ ވަނީ މަސައްކަތްތަކެއް ހަވާލު ކުރައްވާފާ ކަމަށް މި ކަންތައްތައް ގަބޫލު ކުރަން އެބަޖެހޭ. ގަބޫލު ކުރުމާ އެކީގަ ތި ކުދިން އެބަޖެހޭ މަލާއިކަތް ބޭކަލުންނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހަވާލު ކުރި މަސައްކަތްޕުޅުތަކާ އެއްޗެހި އެނގުމުން، އެބޭކަލުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ކަންތައް ކުރާ ބައެއްކަން ގަބޫލުކޮށް، މި ތި ކުދިންގެ ޢަމަލުތައްވެސް އެ މަލާއިކަތް ބޭކަލުން ލިޔުއްވާކަން. އެހެންވީމަ އެ ހެޔޮ ޢަމަލުތައް ކުރުމަތީގަ ތި ކުދިން ދެމިތިބެން ޖެހޭނެކަން. މިކަންކަން ތި ކުދިން ޖެހޭނެ ގަބޫލު ކުރަން. ދެން މިސާލަކަށް ބާވައިލެއްވި ފޮތްތަކަށް އީމާން. އަހަރެމެންނަށް މިއަދު ފެންނަން އޮތީ ކޮން ފޮތެއް ތި ކުދިން އެނގޭ؟ ކީރިތި ޤުރުއާން ދޯ؟ ކީރިތި ޤުރުއާނަކީ ﷲ ބާވައިލެއްވި އެކަލާނގެ ކަލާމްފުޅުވީ. މިއަދު ފެންނަން އޮތީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވައިލެއްވި ފޮތްތަކުގެ ތެރެއިން ހަމައެކަނި ފެންނަން އޮތީ ކީރިތި ޤުރުއާން. އޭގެ ކުރިން ވެސް ވަނީ ފޮތްތަކެއް ބާވައިލައްވާފަ. އެ ފޮތްތައް އެހެން ނަމަވެސް މިހާރު ވަނީ މަންސޫޚު ކުރައްވާފަ. އެކީ އެކައްޗަކަށް ތި ކުދިންނަށް ފެންނަން އޮތީ މިއަދު ކީރިތި ޤުރުއާން. އެހެން އެ ޤުރުއާނަށް މި ﷲ ބާވައިލެއްވި ފޮތެއްކަން ގަބޫލުކޮށް، އަދި އެ ފޮތް ތިކުދިން ކިޔާ، އަދި އެ ފޮތުގަ ވާ ގޮތަށް ތިކުދިންގެ ޢަމަލުތައް ބެހެއްޓުން މި އަސްލު އީމާންކަމުގެ ތިން ބައި އޭރުން ތިކުދިން އަންނާނެ. ދެން މަތި ރަސޫލު ބޭކަލުން އީމާން. ރަސޫލު ބޭކަލުންނަކީ ﷲ ތިކުދިންނަށް ތެދުމަގު ދެއްކުމަށްޓަކާ، ތިކުދިންނަށް ތެދުމަގު ދެއްކުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލު ބޭކަލުން ފޮނުއްވިކަން. އެހެން އެ ބޭކަލުން އެންގެވި ކަންތައްތަކަކީ ތެދު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ސީދާ ގެނާ ކަންތައްތަކެއްކަން މިކަންކަން ގަބޫލުކުރުން. އަދި އެކަލާނގެ ރަސޫލު ބޭކަލުން އެންގެވި ގޮތަށް ތިކުދިން ޢަމަލުތައް ބެހެއްޓުން. މި ތިކުދިން އީމާންވާ ކަމަށް ވަންޏާ މި އީމާންކަން ފުރިހަމަ ވުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް. ދެން މަތި އާޚިރަތް ދުވަހަށް އީމާންވުން. އާޚިރަތް ދުވަހަށް އީމާންވުން. އާޚިރަތް ދުވަހަކީ އަންނާނެ ދުވަހެއްކަން ގަބޫލު ކުރަން އެބަޖެހޭ. އަދި އެގޮތުން އަންނާނެ ދުވަހެއްކަން ގަބޫލު ކުރުމާއެކީގަ އެ ދުވަހަށްޓަކާ ތިކުދިން ތައްޔާރުވާން ޖެހޭނެ. މިއަދުވެސް ތިކުދިން ހެޔޮ ޢަމަލުތައް ކުރުމިން މި ކުރަނީ އަސްލު އާޚިރަތަށްޓަކާ. އިނގޭ؟ އެހެންވީމަ އާޚިރަތް ދުވަހަށްޓަކާ މި އާޚިރަތް ދުވަހަށް އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް މި ހެޔޮ ޢަމަލުތައް ގިނަ ކުރުން މި. ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާން. މިސާލަކަށް ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވާ ކަމަށް ވަނީ ވިއްޔާ މި މިންވަރު ﷲ ކޮންމެ ކަމެއް ވެސް ތިކުދިންނަށް މެދުވެރި ކުރައްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ކޮންމެ މީހަކަށް ވެސް ދިމާވާނެ ދެ ހިތާމަވެރި ކަންތައްތަކާ، ދަތި އުނދަގޫތަކާ އަދި މުޞީބާތްތައް ވެސް ހަމަ ކުރިމަތިވާނެ. ވާނެ ކަން އެކަން ގަބޫލު ކުރަން އެބަޖެހޭ. އަދި ރަނގަޅު އުފާވެރި ކަންތައްތައް އެބަ މި ކުރިމަތިވޭ. އެއިން ހިތާމަވެރި ކަމެއް ދިމާވެއްޖެ ނަމަ ތިކުދިން އެކަންކަމަށް ޖެހޭނެ ކެތްތެރިވާން. އިނގޭ؟ އަދި ރަނގަޅު ކަމެއް ނޫނީ އުފާވެރި ކަމެއް ދިމާވެއްޖެ ނަމަ ﷲ އަށް ޝުކުރުވެރިވެ، އަބަދުވެސް ﷲ މަތިން ހަނދުމަ ކުރަން ޖެހޭނެ. އެއީ އީމާންކަން ފުރިހަމަ ވާނީ މި ހުރިހާ ކަންތަކެއް ފުރިހަމަ ވީމަ. މި އެއްވެސް ކަމަކަށް މިސް މި ކިޔާދިން ހަ ކަންތައް އަދި އެއްފަހަރު މިސް ތިކުދިންނަށް ކިޔާދޭނަން. މާތް ﷲ އަށް އީމާންވުން، މަލާއިކަތުންނަށް އީމާންވުން، ބާވާލެއްވި ފޮތްތަކަށް އީމާންވުން، ރަސޫލު ބޭކަލުންނަށް އީމާންވުން، އާޚިރަތް ދުވަހަށް އީމާންވުން، ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުން. އެހެންވީމަ އީމާންކަމުގަ މި އިންނަނީ ހަ ރުކުން. މިން އެއްވެސް ރުކުނަކަށް ތިކުދިން އިންކާރު ކޮށްފިނަމަ، ނޫނީ އެއްވެސް މީހަކު އިންކާރު ކޮށްފިނަމަ، އެމީހަކު އީމާންވި ކަމަކަށް ނުބެލޭ. ކީރިތި ޤުރުއާނުގެ ދަލީލު. މިސް ތިކުދިންނަށް އީމާންކަމުގެ ރުކުންތަކާ ބެހޭ ގޮތުން އައިސްފައިވާ ދަލީލެއް ކިޔާލަދޭނަން. ﷲ ތަޢާލާގެ ވަޙީ ބަސްފުޅެއްގައިވޭ. ليس البر أن تولوا وجوهكم قبل المشرق والمغرب ولكن البر من آمن بالله واليوم الآخر والملائكة والكتاب والنبيين. ބަޤަރާ ސޫރަތުގެ 177 ވަނަ އާޔަތުގެ މާނައިގައި ވަނީ، ހެޔޮކަމަކީ ހަމައެކަނި އިރުމަތީ ފަރާތަށް ނުވަތަ ހުޅަނގު ފަރާތަށް ތިޔަބައިމީހުންގެ މޫނުތައް ކުރިމަތި ކުރުމެއް ނޫނޭ. ނަމަވެސް ހެޔޮކަންތައްތައް ކުރާ މީހަކީ ﷲ އަށާ، އާޚިރަތް ދުވަހަށާ، މަލާއިކަތުންނަށާ، ބާވާލެއްވި ފޮތްތަކަށާ، ނަބީންނަށާ، މި އެންމެހާ ފަރާތްތަކަށް އީމާންވެއްޖެ މީހާއޭ. އެހެންވީމަ މި އާޔަތުގެ މާނާގައި އެބައޮތް އީމާންކަމުގެ ފަސް ރުކުނެއް ބަޔާންވެފަ. ކޮބާބާއޭ ފަސް ރުކުނަކީ؟ ހިނގާ މިސްއާއެކީ ތިކުދިން ކިޔާލަން ދޯ. ފުރަތަމަ މިއޮތީ ﷲ އަށާ، އާޚިރަތް ދުވަހަށާ، މަލާއިކަތުންނަށާ، ބާވާލެއްވި ފޮތްތަކަށާ، ނަބީންނަށާ. އެހެންވީމަ މި އެބައާދޭ ﷲ އަށް އީމާންވުން، އާޚިރަތް ދުވަހަށް އީމާންވުން ވެސް އެބައާދޭ، މަލާއިކަތުންނަށް އީމާންވުން އެބައާދޭ، ބާވާލެއްވި ފޮތްތަކަށް އީމާންވުން އެބައާދޭ، ނަބިއްޔުންނަށް އީމާންވުން މި އާޔަތުގައި އެބައާދޭ. އެހެންވީމަ އެބަ އެނގޭ މި ފަސް ކަންތައްތަކަކީ މީ އީމާންކަމުގެ ރުކުންތައްކަން. ކީރިތި ރަސޫލާގެ ސުންނަތުގެ ދަލީލު. މިސް ތިކުދިންނަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއް ތިކުދިންނަށް ކިޔާލަދޭނަން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. الإيمان أن تؤمن بالله وملائكته وكتبه ورسله واليوم الآخر وتؤمن بالقدر خيره وشره. މާނައީ، އީމާން ކަމަކީ ތިބާ ﷲ އަށާ، އެ އިލާހުގެ މަލާއިކަތުންނަށާ، އެ އިލާހު ބާވާލެއްވި ފޮތްތަކަށާ، އެ އިލާހު ފޮނުއްވި ރަސޫލުންނަށާ، އާޚިރަތް ދުވަހަށާ، ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުމޭ. އަދިވެސް އެއްފަހަރު މިސް ތިކުދިންނަށް މި ޙަދީޘް ކިޔާލަދޭނަން. الإيمان، އީމާން ކަމަކީ، أن تؤمن بالله، ﷲ އަށާ، وملائكته، އެ އިލާހުގެ މަލާއިކަތުންނަށާ، وكتبه، އެ އިލާހު ބާވާލެއްވި ފޮތްތަކަށާ، ورسله، އެ އިލާހު ފޮނުއްވި ރަސޫލުންނަށާ، واليوم الآخر، އާޚިރަތް ދުވަހަށާ، وتؤمن بالقدر خيره وشره، ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުމޭ. އެހެންވީމަ މި ޙަދީޘް ބަސްފުޅުން އެބަ އީމާންކަމުގެ ހަ ރުކުން އެބަ ބަޔާންވެގެންވޭ. އެހެންނު؟ އެއީ ފުރަތަމަ މާތް ﷲ އަށް އީމާންވުން، އެކަލާނގެ މަލާއިކަތުންނަށް އީމާންވުން، އެކަލާނގެ ބާވާލެއްވި ފޮތްތަކަށް އީމާންވުން، އަދި އެ އިލާހު ފޮނުއްވި ރަސޫލުންނަށް އީމާންވުން، އާޚިރަތް ދުވަހަށް އީމާންވުން، އަދި ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުން. އެހެންވީމަ މި ހަ ރުކުން ވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ޙަދީޘް ބަސްފުޅުގަ ބަޔާންވެގެން އެބަވޭ. ކޮބާ، މިހާރު މިއޮތީ ތިކުދިންގެ މި ފިލާވަޅު ނިމުމަކާ ހަމައަށް އައިސް. ދެން މިއޮތީ ތިކުދިންގެ މަސައްކަތް. ދަރިވަރުންގެ ފޮތުގެ ޞަފްޙާ ނަންބަރު 11 އަދި 12ގައިވާ ޙަރަކާތް 1 އަދި ޙަރަކާތް 2 ތިކުދިން ހަދާލާނެ. ތިކުދިންގެ ދަރިވަރުންގެ ފޮތުގެ ބޮޑު ފޮތުގެ ޞަފްޙާ ނަންބަރު 11، 12ގައިވާ ޙަރަކާތް 1 އަދި 2 ތިކުދިން ހަދާލަން މިޖެހެނީ. ދެން އެއަށްފަހު ތިކުދިންނަށް މިއޮތީ އަނެއްކާވެސް އެހެން މަސައްކަތެއް. އެއީ ތިކުދިންގެ ކުޑަފޮތުގަ ދެވޭ މަސައްކަތެއް. އިނގޭ؟ ތިރީގައިވާ ޙަދީޘްގަ ކުލަކޮށް ފާހަގަކޮށްފައިވާ ލަފްޒުތައް އެ ކުލަޔަކުން ކުޑަފޮތުގައި ނެގުމަށް ފަހު މާނަ ލިޔާށޭ. ތިކުދިން މި ޖެހެނީ މި ޙަދީޘް ހަމަ މިގޮތަށް ކުލައިން މި ފެންނަ، ތިކުދިންނަށް މި ފެންނަ ކުލައިން ތިކުދިން ނަގާލާނެ. ނެގުމަށް ފަހުގަ ތިކުދިން މި ޖެހެނީ ހަމަ އެ ކުލަޔަކުން އޭގެ މާނަ ތިކުދިން ލިޔަން މި ޖެހެނީ. މިސާލަކަށް، މިއޮތީ މިހާރު ތިކުދިންނަށް ފެންނަ މިސް ތިކުދިންނަށް ޙަދީޘް ކިޔާލަދޭނަން. أن تؤمن بالله وملائكته وكتبه ورسله واليوم الآخر وتؤمن بالقدر خيره وشره. އެހެންވީމަ މި ހުރިހާ ކުދިން ވެސް އެހެންވީމަ މި ޙަދީޘް ނަގާލާފަ ހަމަ މިގޮތަށް މަސައްކަތް ކުރާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. ކޮބާ އެހެންވީމަ މިއަދު އަދިވެސް އެއްފަހަރު ތިކުދިންނަށް ސަކްސެސް ކްރައިޓީރިއާ ހަނދާންކޮށްލަދޭނަން. މިއަދު ތިޔަ ކުދިން ކާމިޔާބުވާނީ އީމާންކަމުގެ ރުކުންތައް ލިސްޓު ކުރުމުން، އީމާންކަމުގެ މާނަ ބުނުމުން، އީމާންވުމުގަ ފުރިހަމަވާންޖެހޭ ކަންތައްތައް ދެނެގަތުމުން. މިސް އުއްމީދު ކުރަން ތި ހުރިހާ ކުދިންނަށް ވެސް މި ފިލާވަޅު ވަރަށް ރަނގަޅަށް އެނގި ހިނގައްޖެ ކަމަށް. السلام عليكم ورحمة الله وبركاته. ޑީޕީއެސް ޓެލެކްލާސް.